আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং দেশর বারা যে যেখান থাকি আমার লাইভটা দেখরা, অবশ্য লগে থাকবা। আর দেখউক্কা লন্ডনর অবস্থা। তো অইলো গিয়া লন্ডন ট্রাফলগার স্কোয়ার, এই মুহূর্তে আমি আছি। আপনারা দেখতা পাররা, লন্ডন, ইনো হাজার হাজার, হাজার হাজার কইতাম না, লক্ষ লক্ষ কইতাম, আসলেও বুঝরাম না। অনেক মানুষ, সব দেশর, সব জাতি মানুষ আইজকু ইনো আছইন। আপনারা দেখতা পাররা, ইখান অইলো গিয়া ট্রাফলগার স্কোয়ার। আমি চেষ্টা করমু ঘুরাইয়া দেখতাম, মানে এই জাগাত নায়, খালি আস্তা লন্ডনও মানুষে ভরা। আমার লগে থাকউক্কা প্লিজ। যেবায়দি আসলে ঘুরাইমু, ওবায়দিও মানুষ। দেখতা পাররা, সবর মুখো একটাউ আওয়াজ, ফ্রি প্যালেস্টাইন। আমার নেটওয়ার্ক ঠিক আছে নি, একটুক সবে কইয়া দিবা প্লিজ। আমি একটু ঘুইরা দেখাইরাম আপনারারে ই এলাকার অবস্থা। থাকউক্কা লগে, কুনবায় আটতাম, জাগাও নাই। আমি আটি সিফাই সিফাই, আপনারা দেখউক্কা। লাগছে, লাগছে, ওলা অইতো গরম। ওকে, আমি একটা গুরুন্টি চাইরোবায়দি মাইরাই, আপনারা দেখতা পারবা যেরা লাইভো জয়েন অইছইন। আমারে খালি কমেন্টর মাধ্যমে জানাইবা যে নেটওয়ার্ক ঠিক আছে নি। ইনো দেখরাম ড্রাম বাজাইরা। Free, free Palestine. ইনো কিতা কররা? এটা বাটাইলিয়া। ও, যে গরম লাগের। ওকে, ইবায় কিতা অর? বাটাইলাও। মাশাআল্লাহ, মাশাআল্লাহ লেখলে অইতো নায়, ভাই অকল, শেয়ার কইরা সহযোগিতা করউক্কা পালিস্তিনরে। ইনো দেখরাম, ইনতাইন কিতা কররা? ধুমা টুমায় ভরি গেছে। অইলো গিয়া আজকু লন্ডনর অবস্থা। এই আমি একটু সামনেদি আপনারারে লইয়া যাই, ওখান আর একবার দেখাইলাই। ওকে, আমার লগে থাকউক্কা, যেবায়দি মিছিল যার, আমি অউ সাইডেদি লইয়া যাইরাম। আস্তা লন্ডন মিছিলে ঘুরাইরা, বেসিক্যালি। অনকু আমরা আছি ট্রাফলগার স্কোয়ার। মিছিলটা যার হাইড পার্কর ওবায়দি, অক্সফোর্ড স্ট্রিট অইয়া হাইড পার্কেদি যাইবো, আমি খবর পাইছি। তো দেখি আমরা গিয়া সামনে দি কিতা আছে। বহুত জাগা আমার আটা লাগবো। আমরার অ্যাডমিন কুনু ভাইয়াইন লগে আছইন নি, আমারে একটু কইবা। আব্দুল্লাহ ভাই আছইন আমরার ইনো, তবে কেউ কেউরে ফোনো আসলে পাইরাম না। আর লাগের আইজকু আমরার ভিউয়ার সকল মনে হয় ঘুমাই গেলা নি না কিতা। তো যাই হোক, যেরাও আছইন, খালি ফ্রি পালিস্তিন লেখলে অইতো না, ই খবর দুনিয়ার সবর গেছে যাইতে অইবো যে লন্ডন আইজকুর অলা অবস্থা। আপনারা অবশ্য শেয়ার করবা। আমি আটার অত জাগা পাইরাম না, বেবায় যাই। সরি, সিফাই সিফাই যাই। আপনারা মানুষর বায় লক্ষ্য করবা, ইনো কিন্তু খালি প্যালেস্তিনর মানুষ নায়, কিন্তু সব দেশর মানুষ আছইন, কিন্তু সবে কইরা, ও দেখউক্কা, একটা জিনিস দেখাই আমি, ও দেখউক্কা, ও কারে দেখা যায়, কুত্তাও আইছে মিছিলো, কুত্তাও মিছিলো আইছে। ঠিক আছে, তো আমি যে কথা কওয়াত আছলাম যে খালি পালেস্তিনর মানুষ নায় ইনো, মুসলমান ছাড়া ই দেশর মানুষও আছইন, সব জাতর মানুষ আছইন ইনো, খালি মুসলমান নায়। তো দেখা যার আলহামদুলিল্লাহ, আস্তা দুনিয়ায় সবর মানুষর গেছে ই কষ্ট লাগছে যে পালেস্তিনর উপরে যে নির্যাতন অর, এই জিনিসটা মানুষ জাতির লাগি বালা নায়। তো আলহামদুলিল্লাহ, আমরা যেরা আছি, অবশ্য আমরা অনলাইনো যেরা দেখরাম, এই জিনিসটা আমরা পৌঁছাইতে অইবো। আইজকু লন্ডন অলা অইছে, তে সব দেশর মানুষ বারইবা। আর আপনারা দেখতা পাররা, সব দেশর মানুষ বারইরা। গত কয়েকদিন আগে দেখছি আমেরিকার যেলা বারইছলা, অবস্থা খুব খারাপ আছলো। আইজকু লন্ডন আপনারারে দেখাইলে বুঝতা পারবা। আপনারা খেয়াল করবা, আমি কুনান থাকি আটা আরম্ভ করছি, ইকানো কিজাত মানুষ দেখাই আইছি। এবলা এই যে মিছিলটা, কত হাজার মানুষ আছইন, রাস্তাত বারইছইন, দেখতা পারবা। আমি আটি আটি লইয়া যাইমু আপনারারে। আইজকু আটি আটি লন্ডন দেখতা পারবা। সো, থাকউক্কা আমার লগে। আমার মাস্ক তুকাইরাম। ইনো ই যে ক্রাউডো আমি হামাইছি, অত মানষর মাঝখানো মাস্ক না থাকলে। আসসালামু আলাইকুম, ভালা আছইন নি? মাস্ক আর না থাকলে আসলে প্রবলেম আছে। এনিওয়ে, আমি যেনো বেশি ভিড় অনো লইয়া যাইমু, বাট ইকান সামনে আমরার অইলো গিয়া পিকাডিলি। তো জানরাম না ইনোর নেটওয়ার্কর কিতা অবস্থা অইবো। আমি খুব ফাস্টে আটিয়া যাইরাম। ও বাজুত গেলে দেখতা পারবা মানুষ কিলা রাস্তাত বারইছইন। আমি একলা মাতরাম নি না, আমার ভাইয়াইন অকল আছইন, আমরার অ্যাডমিন ভাইয়াইন কে আছইন, নাজিম ভাইরে দেখরাম আছইন, আর কে আছইন? সবর গলা উলা লাগে ভাঙ্গি গেছে। No peace! No peace! Palestine! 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 সবর মুখো একটাউ শব্দ, ফ্রি ফ্রি পালেস্তিন। আমার গলা উলা অলরেডি হুকাই গেছে। দেখবা সামনে কিজাত মানুষ, কত হাজার যে মানুষ অইবা আমি নিজেও বুঝরাম না। আমরা সামনে আছে আমরার পিকাডিলি সার্কাস। পিকাডিলিত আইছি, ইনো কিতা অর, ইনো তো বক্ক দেখা যার বেশি মানুষ। ওকে, আমার সকলতা ঠিক আছে নি? প্লিজ কইবা, নেটওয়ার্ক ঠিক আছে নি? আপনারা ঠিক মতো দেখতা পাররা নি? Palestine! Palestine! আর অনেক পুলিশ আছে রাস্তাত, প্রত্যেকটা রোডর কর্নারো পুলিশ অকলে ভরা। কত হাজার পুলিশও আছইন আইজকু এই জিনিসটা কন্ট্রোল করার লাগি। ইবায় দেখি তা। ও, আমি তো এরানোই আরছি অলরেডি। কত রে? জাদু অকল। ও দেখউক্কা, আগে দেখাইছলাম আগে দেখাইছলাম একটা, অনকু দেখউক্কা আরোকটা। দেখরা নি? তো মাশাআল্লাহ, ইসরায়েলরে ফিটবার লাগি কুত্তাও আইছে। অউ আমরা আইছি গিয়া পিকাডিলি, সামনে আছে পিকাডিলি স্টেশন। আপনারা খালি খিয়াল রাখবা আমি কুয়াই যাই আটিয়া, কত লাম্বা লাইন। আমি একজন বা কত বড় ডেমনস্ট্রেশনো মনে হয় এই আমার লাইফর প্রথমবার। আল্লাহু আকবার! আল্লাহু আকবার! আল্লাহু আকবার! শেষ নি বেটি, ভাতিজি। ভাতিজি আল্লাহু আকবার শেষ করিলিছইন। অনকু সামনে গিয়া দেখি। ইটা বুঝিল না কিতা, আসে দেখি। ভাতিজি কইতে। আচ্ছা, হয়তো আমরা অনকু আছি পিকাডিলি স্টেশন। অউ সামনে আমার Piccadilly station underground. তো খিয়াল রাখইন যেন, আমি যে খবর পাইছি, আমি যাইতাম অইবো অনকু Oxford street, Piccadilly অইয়া। ওকে। আমরার মানুষ অত কম কিতা, সবে শেয়ার মারউক্কা, সকল আউক্কা, দেখউক্কা, অত বড় একটা জিনিস লন্ডনর। আসলে ইলা আমরা গরম কইরা না তুললে সব দেশর মানুষ বার অইতা নায়। ইতা আরো আপনারা দেখছইন, আমি রাইতকু ড্রাইভিংও দেখাইছি। তো আইজকু কিন্তু গাড়িটা যাইরাম, মনে হয় আমার লাইফর পয়লা। তাও আইজ কন্টিনিউ গাড়ি ঘুরে চলাফিরা অয়। একটু ঘুরাইয়া দেখাই আপনারারে, আমি যেবায় থাকি আইছি, ইবায়দি মানুষ যেনে আইরা। এই দেখউক্কা, আমি মানষর মাঝে ফাঁকে ফাঁকে আইছি, এরলাগি বুঝতা পারছইন না। অউ দেখউক্কা, মানুষ খালি আইতে দেখবা, অনেক হাজার মানুষ আইজকু রাস্তাত। আলহামদুলিল্লাহ, খুশি লাগের যে সব বারই আইছইন। আর সবচেয়ে বড় আমার যে খুশি লাগের যে ইনো আপনারা লক্ষ্য করবা, ই দেশো সাদা মানুষও অনেক আছইন, মিডিয়ায় আছইন। অউ দেখউক্কা এক বেটায় ফটো তুলের চিপায় চাপায়, জানরাম না কুন টেলিভিশন। তো আসলে নেটওয়ার্ক খারাপ, জানরাম না আমার নেটওয়ার্কর অবস্থা। তারপরেও আমি চান্স লইছি, আমি রেকর্ডিংও আছলাম আসলে, নেটওয়ার্ক না থাকার কারণে রেকর্ডিং করাত আছলাম। অনকু কই, লাইভ না করলে তো না অয়। হ্যাঁ, কারণ অইলো লাইভর যে মজা, সরাসরি দেখাটা যে মজা, রেকর্ডিংও ই মজা থাকে না, হাছা না নি? আলহামদুলিল্লাহ, আমার কথা লাগে আপনারার কানো গেছে, মনে হয় কয়েকটা শেয়ার করছইন, এরলাগি বাক্কা মানুষ আইছইন। আইজকু বুঝরাম না কিতা অইছে অনলাইন, মানুষ একবারে কম। আপনারা যদি দেখতা চাইন, অবশ্য লগে থাকউক্কা আর শেয়ার করউক্কা প্লিজ, সকল মানুষ আউক্কা আমরার লগে। আমরা হাইড পার্কে দিয়া যাইমু অক্সফোর্ড স্ট্রিট অইয়া। আপাতত আমি আছি Piccadilly, Piccadilly road যেটারে কয়। আমরা গিয়া বারইতাম অনকু হাইড পার্ক। দোয়া করবা আর আমারে সহযোগিতা করবা, লগে থাকবা, আমারে উৎসাহ দিবা। আশা করি আপনারা দেখতা পারবা আইজকু লন্ডনর। আইজকু শরীর খুব গরম আছে, অইলে মেঘ মেঘ ভাব আছে। আমি দেখাইমু সামনে কত হাজার হাজার মানুষ, আর যে সময় সকল গিয়া হাইড পার্কো গিয়া জড়ো অইবা, এ সময় আপনারা বুঝতা পারবা যে মানুষ কিলা বারইছইন আইজকু রাস্তাত। অদকা এই যে দলটা, এই যে তারা হয়তো স্বামী স্ত্রী, এরা কিন্তু কিতা নায়, পালেস্তিনিয়ান মানুষ নায়, তারা সাদা আছইন, এরা মনে হয় আমরার বাঙালি ভাই অকল নি না কিতা আছইন। সো, আমরা বাংলাদেশি হয়তো অবশ্য আছইন, পাকিস্তানি আছইন, আফগানিস্তানি আছইন, সব দেশর মানুষ আছইন। হুরু বড়য়, জোয়ানে বুড়ায় আইছইন। আপনারা কিতাত গেলে দেখতা পারবা। এগুলো কিতা coin? Hyde park, খুব বড় বিশাল একটা পার্ক, যেরা দেশর বারা থাকি দেখরা। আর ই দেশো যেরা আছইন তো হাইড পার্ক চিনরা। দেখি এবলা কমেন্ট কিতা কররা আপনারা। লাভ দিরা, মাশাআল্লাহ, বেজান লাভ দেউক্কা, বুঝছইন না নি? কারণ অইলো আপনারা আইতা পাররা না, আইলে আসলে খুশি লাগলো না। এই ধরনর মিছিলো আইলে নিজরে নিজে প্রাউড মনে কররাম আমি, আপনারা আইলেও মনে করলা নে। যাই হোক, লাইভও যখন আছইন, সরাসরি দেখরা, আপনারা বুঝউক্কা, আপনারা এই ময়দানো, জিহাদি ময়দানো আছইন। আমি মনে করি আইজকু যেরা বিভিন্ন জিনিস ফালাইয়া আইজকে ই রাস্তাত লামছইন। একটা একটা জিহাদ, কারণ অইলো অনেক কাম কাজ, অনেক কিতা, সকলেও প্রবাস জীবনও বিজি, এরপরে বারইয়া আইছইন, আলহামদুলিল্লাহ। তো থাকউক্কা লগে, আর প্লিজ সবে শেয়ার করউক্কা, শেয়ার করিয়া অন্যরে দেখা দেউক্কা। আর সামনে দেখরাম খুব বড় একটা উলি চলের, আমি দৌড়তামও পাররাম না, দেখি দৌড়িয়া। জানলাম না কিতা অইছে। আল্লাহু আকবার। আমি দৌড়রাম, লগে থাকউক্কা। ইনো দেখরাম কিতা অইগেছে। মানুষ আসলে ছিরা ছিরা অইগেছইন, মানে কতখান করে এক দল, সামনে আর এক দল, অলা অইগেছইন। ইনো দেখতা পাররা বিশাল মানুষ। হ্যাঁ, ইনো মানুষ আছইন। দেখি। মানষর লাগি তো আটাও যায় না, দৌড়াও যায় না। এই ঠিক আছে, ইনো বা, ইনো উলি দিছইন। আটা যার না। সরি। দেখতা পাররা, ইতা কিচ্ছু নাই, সামনে দি আরো অনেক মানুষ গেছইন, অনেক হাজার হাজার মানুষ সামনে। এবে শুরু করছি, আমি আসলে করেদি পড়ি গেছি রেকর্ডিংর লাগি। রেকর্ডিংর লাগি করে পড়নে। Israel is a terrorist state! Occupation no more! ওকে, দেখা যাউক। ইনো তারার সংস্থা থাকি দেখরাম এক দল আছইন, ইনো থুড়া থাকি। Viva, viva Palestina! Viva, viva Palestina! Viva, viva Palestina! You alright? Yeah, yeah, thank you. Send you the videos when you get back. Huh? I'll send you the videos I got when you get back. Watch out, watch out. Ciao. Free, free. Guys, slow down. ওকে, ইনো একটা অর্গানাইজেশন থাকি আইছইন, দেখাইলাম আপনারারে। এবলাতে আমি সামনে দি আবার আটা আরম্ভ করলাম, দেখা যাক কই থাকি যাওয়া যায়, কই। আপাতত আমরা আছি green park station, ও দোকার সামনে। সো, পিকাডিলি আছি আমরা, green park underground স্টেশনও সামনে আছে। এরা তো যাইরা গিয়া আসলে কিতা বায়দি। ও। ওকে, অলমোস্ট আমরা হাইড পার্ক আইছি দেখতা পাররা। গ্রিন পার্ক বাদে হাইড পার্ক তো ডাইনেদি যাইতা আছে, তারা খবর পাইলাম অক্সফোর্ড স্ট্রিটদি যাইতা। ও দেখতা পাররা আরো ভিড় আছে সামনে, একটু দৌড় মারিলাই। ও। মাশাআল্লাহ, অত মানুষ বার অইছইন, মুসলমান হজাগ অইছইন। আল্লাহু আকবার। আসলে বেশি অংশ মানুষর মুখ পুরা। আমরার বাঙালি কেউরে তো এবার চিনছি না, দুই একজনে মাতাইছইন, বাট ওয়ে চিনছি না, কারণ অইলো মুখ ঘুরা। ও দেখউক্কা, ফালিস্তিনর কত বড় একটা কিতা ফ্ল্যাগ। ও দেখতা পাররা কত মানষে লইয়া যাইরা। এগু অইলো গিয়া পতাকা ফালিস্তিনর, কতজনে বইরা, গনউক্কা আপনারা দেখো চাইন গনতা পারইন নি, কতজন মানষে ই ফ্ল্যাগ বইরা। ও দেখউক্কা। ফালিস্তিন, ফালিস্তিন। হেরান অই গেছইন তাইন তাইন। ওকে, আমি সামনে যাই, নাইলে আমিও হেরান অই যাইমু। উফ, আমার গলা হুকাই গেছে। ইয়া মালিক, যে তো হাজার হাজার মানুষ। ইয়া। ওকে। আমার সুন্দর মুখ এবলা একটুক দেখউক্কা, নইলে না একটুক মানুষর ভিড় কম আছে। দেখি কে কই থাকি দেখরা, একটু কমেন্ট করউক্কা। সবে খালি ফ্রি ফালিস্তিন। ইয়া মালিক, যত মানুষ সামনে। ও, ওকে, হাই। অলমোস্ট আমরা কিতা হাইড পার্কর কর্নারও আইছি। সামনেদি অত মানুষ আছে, আপনারা দেখলে কইবা নানি, যে যেখানো আছইন, হুতনো আছইন, ঘুমো আছইন, গাড়িত আছইন, যে যেখান থাকি দেখবা, আসলে রক্ত গরম অই যিবো। নিজে নিজরে প্রাউড মনে করবা যেন আমরার মুসলমান বার অইছে। আলহামদুলিল্লাহ, আমি সামনে যাই দৌড়িয়া, হাজার হাজার মানুষ সামনে। আরো তো করেদি ফালাই আইছি, দেখছইন তো নানি। ট্রাভেল গাইডস কয়ে মানষে ভরা, এরপরে অক্সফোর্ড স্ট্রিটেদি গেছইন, মানে সেন্ট্রাল লন্ডন আস্তা মানষে ভরি গেছইন, সবতা বন্ধ। আমি কার লগে মাতরাম, একলা মাতরাম নি? আছইন সকল, একটু কমেন্ট করবা, তে বুঝমু আমি আছি অবো হজাগ, জিতা আছি। আসলে ভালা লাগের, বহুত দিন পরে আইছি লাইভও, বিভিন্ন সমস্যার লাগি পারা যায় না। ওকে, ও দেখউক্কা, সামনে যাইরাম গিয়া, মাইরাম ভিড়ও, দেখতা পারবা। ওকে, আর প্লিজ সবে শেয়ার কইরা প্রতিবাদ করবা ইনশাল্লাহ। দুনিয়ার লিডার বিডারে দেখতা পারবা যে লন্ডন হজাগ অইছে। ইলা কিন্তু প্রত্যেক দিন, প্রত্যেক হাপ্তা অর লাগাতার ইউকেত। কিন্তু আজকের এই ডেমনস্ট্রেশনটা আমি প্রথম আমি জয়েন করছি। ইয়া, সবেউ কইরা খালি ইসরায়েল টেররিস্ট, বুঝছইন নি? আমি তো রং সাইডেদি লাগিয়া হামাই গেছি গিয়া। আমরা সামনেদি আন্ডারপাস একটা আছে, মাটির তলেদি যাইন। এরা মাটির তলেদি হামার নি না উপরেদি যার আমি জানলাম না। উফ। হেরান অই গেলা সকল দেখি। আমি নিজেও হেরান অই গেছি, ও মাথাত, ও মাথাত আইয়া। আচ্ছা, রাস্তাঘাট সকলতা বন্ধ, গাড়ি থইয়া, সাইকেল লইয়া আইছলাম। সাইকেল কুনানো থইয়া আইছি, নিজে কইতা পারতাম নায়। থাকউক্কা আমার লগে, লগে থাকউক্কা, দেখবা সামনে গিয়া হাইড পার্কও গেলে দেখতা পারবা খেলা। উপরেদি হেলিকপ্টার অকলে অইয়া ঘুরের। আমার ঠিক মাথার উপরে হেলিকপ্টার, অনকু আপনারারে দেখাইতাম নি। কমেন্ট করউক্কা চাইন, উপরেদি হেলিকপ্টার অকলে পুলিশর ঘুরাঘুরি করের। মানষে খালি গাইল্লাইরা, বিবিসি কি তুলতে না, বিবিসি কি তুলে না, বিবিসি কিতা তুলতো নায়। আচ্ছা, ইনো দেখরাম দুই পার্ট অইয়া যাইরা। এক পার্ট ওবায়দি, মাঝখানো আছে দেখতা পাররা বাইপাস, মাটির তলেদি অইয়া ও মাথাত গিয়া বার অইন, আর ও সাইডেদি আরো এক দল যাইরা। বাট আমি এরার লগ ধরছি, দুইও লাইনো গিয়া এখানো অইবো, আশা কররাম। সকলর উদ্দেশ্য একটাউ যাইতা। অনো দেখলাম আমরার মুরব্বী চাচা একজন আছইন। সো যে কথা কওয়াত আছলাম, হাইড পার্কো গেলে বুঝতা পারবা, কারণ অইলো করেদি আমরা যত মানুষ ফালাই আইছি, সব মানুষ আইবা হাইড পার্কো। গলা হুকাই গেছে, ফুটা পানিও নাই। ও। দেখরা নি কিলা রাস্তাত বার অইছইন। আমরা 71-ও আছলাম না, আমরার বাপ চাচায় এই যে জাগা দেখরা, আমরার 71-র কালো, আমরার মুরব্বী অকলে অলা করছইন এই লন্ডন। তবে ইলা অত বড় আছলো না, খালি অউ যে ট্রাফালগার স্কোয়ার যেখান দেখাই আইছি, যেখান থাকি আরম্ভ করছিলাম, অউ জাগাত আমরা অনেক ফটো পাইছি অলরেডি যে তারা মিছিল যে করছইন, ওনাদের কাছ থাকি গফ হুনছি। এরা অইলা গিয়া, ইনার গেছে ফ্ল্যাগ দেখরাম, টার্কির ফ্ল্যাগ। আমরা বাংলাদেশি ফ্ল্যাগে ওটা দেখলাম না, পাকিস্তানি ফ্ল্যাগ অকল দেখছি, অন্য অন্য দেশর। দেখি আমি বাংলাদেশি ফ্ল্যাগ আছে নি। আমরার বাঙালি অনেক ভাই আছইন, হয়তো আমি রেকর্ডিংও বিজি আছলাম, খেয়াল করছি না। আছে, থাকবো, সব দেশর পতাকা ইনো আছে উড়াইল। আসলে হাছা কথা কইলে আমি বউত দিন ধরি হাছা কথা মাতছি না। ইনো দেখা যার পুরুষ থাকি মহিলা অকল বেশি। পুরুষরে একে ডেকাইয়া যাওয়া উওয়া যায়, ই বেটির গুসা উঠের। তবে, সরি। ই বেটির গুসা উঠের, এর মাঝে আমি দিছি ডেক্কা আরো একটা। সো, আমি কিন্তু দেখতা পাররা, আমি লাইভ ছাড়ছিলাম ট্রাফালগার স্কোয়ার। অনকু আমি নাইট ব্রিজর যে রাউন্ড অ্যাবাউট, অনো আইছি, আমরা ডাইনেদি যাইরাম পার্ক লেনেদি। সো, পার্ক লেনেদি গিয়া সব যাইবা কিতাবায়দি, হাইড পার্কো। আর অউ দেউক্কা পিকাডিলি আমরা শেষ করলাম। ই যে রোডেদি অত লাইটটা আইলাম, ইখানরে পিকাডিলি কয়। সো অউ দেউক্কা আমরা হাইড পার্কর কর্নারো আইছি, সব গিয়া পার্কো হামাইরা। এগু বিশাল বড় পার্ক, যেরা ইউকে আছইন সবেউ জানইন। হাইড পার্কো গেলে সব এখানো অইলে বুঝতা পারবা। The land belongs to the Palestinians. It was always Palestine. This two-state solution is a lie. Wake up. অগুরে রাখি। তে তার মাতো হুনা যাইবো, করেদি মানুষ হুনা যাইবো। There's only one state, it's called Palestine. Who created Israel? The incubator of evil at 10 Downing Street. That's where the incubator started from. It's the same government. জানি না, অতবল নেটওয়ার্ক কিলা আছলো। আমরার কুনু অ্যাডমিন ভাইয়াইন্তে থাকলে একটু কইবা। আর সামনেদি কিলা অইবো, এ জানরাম না। তো থাকউক্কা আমার লগে, আমরা অলমোস্ট হাইড পার্কর কোনাত আইছি। Palestine will be free! এক কিতায় হাইড পার্ক কিন্তু বিশাল সুন্দর একটা পার্ক এবং বড়। তো এক কিতায় আপনারা হাইড পার্কও দেখিলতা পারবা। ও, আল্লাহু আকবার। আপনারা দেখি মানুষ কমইন না, বলইন না, কিতা অইলো? যেরা আছইন শেয়ার করউক্কা প্লিজ। আরও মানষর গেছে ই ভিডিওটা পৌঁছিবো। তে আইজকু আমার ই কষ্ট সফল অইবো। আমরা যদি আগুয়াই আই না, তে কউক্কা চাইন, এই যে মুসলমানর উপরে নির্যাতন অর, ইটা আমরা সামালবা কিলা? তো সবেউ নিজর নিজর দায়িত্ব থাকি কমসে কম শেয়ার কইরা সহযোগিতা করউক্কা মুসলমানরে। বিষয়টা আসলে মুসলমান নায়, সবউ আমরা মানুষ। মানুষর উপরে অন্যায় অইলে সবেউ আমরা আওয়াজ উঠাইতাম। তো দেখতা পাররা সকল এই মুহূর্তে বেয়াইয়া হামাইছি হাইড পার্কর কোনাত। তো হাইড পার্ক দিয়া জানরাম না তারা সকল এখানো কোনানো অইবা। তারপরেও অনেকটা জিনিস আপনারারে দেখাই, জুম মাইরা। অউ সাইডটা বাক্কা সুন্দর। অউ দেখউক্কা। মন্নস এগুরে খাড়া কইরা থইছে। এরা ই ইবায় যাইরা, অনকু তো মিছিলর কুনু আওয়াজ শব্দ নাই। পার্কো আইয়া সব দেখা যায় ভদ্র অইগেলা। দেখি সামনে গিয়া কিতা অয়। আল্লার হাওলা। পানি টানি পাইলে তো ভালা অইতো। ইনো দেখা যায় আইয়া সকল ছিতরি গেছইন। সকল তো এখানো নাই। আওয়াজ লাগে বারর না। এরা কিতা করতা আইজকু? সবে খালি ভিডিও কররা। ইউটিউবার অকলে ভরা। Palestine will be free. ওকা। ই মুরব্বি এইন ফ্রি প্যালেস্টাইন, হেরান অই গেছইন। এরা সব মুরব্বি। তো যে কথা কওয়াত আছলাম, সবউ আইছইন। হুরু বড় সব। দেখা যাউক, তাকবীর আল্লাহু আকবার চলের সামনেদি, দেখি গিয়া কিতা অয়। ও। আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ। সামনে আওয়াজ আর। ও দেখো, আমরার ই ভাইয়ে কিতা লইয়া আইছইন। লা ইলাহা ইল্লাল্লাহ হুনা যার সামনে, দেখি। অনো তো লইছইন। আছইন নি কেউ? বুঝা যায় না আসলে, লাইভো একটা প্রবলেম। দেখা যাইতো যদি আপনারা সকলরে, তো বুঝলাম না লাইভ চলের নি না না। লাইভ করা লাগে ভুলিও গেলাম না কিতা। ও, হেরান অই গেছি। আমরার দেশর ভাইয়াইন্তে যে মিছিল টিছিলর লাইভ করইন আসলে, আইজকে এই প্রথমবার আমি বুঝতা পারলাম কত কষ্ট। ও, বউত জাগা আইট্টা আইছি। আমার বাইক পাইতে অইলে আমি আরো একদিন আটা লাগবো। ইয়া মালিক, যেত মানুষ আসলে ক্যামেরাত আপনারা দেখাইন যার না, ডাইন বাম সাইডেদি চাইয়া দেখউক্কা। অত হাজার মানুষ বারাইয়া আইছইন, যে কথা কওয়াত আছলাম আপনারারে। যাই হোক, আওনে নিজেকেও শরিক অইলাম, আপনারারে শরিক করলাম, দেখাইলাম। ইয়া মালিক, ইনো মানুষ দলা অইছইন, এরপরে কত হাজার আরো আইবা করেদি। আল্লাহু আকবার। এরা পার্কো আইলো না, আমি বুঝি না। পার্কো তারার আওয়াজ ইতা কেউ হুনতো? ইনো অইলে সিসি ক্যামেরা ট্যামেরা রোডেদি লাগাইল আছে। তারা বইয়া বইয়া দেখলো ঘর থাকি যে মুসলমান রাস্তাত বার অইছইন। We nearly there now. ইনো কিতা অইছে? দেখি চাইন। সকল ইনো যাইবা লাগি বইছইলা পার্কর মাঝখানো। দেখি কিতা। Israel is a terrorist state. Occupation no more. আল্লাহু আকবার। ইয়া, ইখানো তো উচাত থাকিও দেখান যাইতো না, এমন এক অবস্থা। ইনো যত মানুষ আইছইন। ইনো পার্কো আইয়া হামাইলা কেনে বুঝলাম না। নেটওয়ার্ক ঠিক আছে নি? যেরা দেখরা দর্শক, কইয়া দিবা প্লিজ, কমেন্ট কইরা। এক গজব, ইনো তো মানুষ। জানি না বাতাসে প্রবলেম করের নি, কারণ অইলো আমি লাগাইছি না যন্ত্রপাতি। অনো মনে হয় তারা কিতা করবা, নেক্সট কুন দিন বার অইবা, ওটা মনে হয় মাতবা সকলর লগে। দেখি, আমার ক্যামেরা আসমানেদি গেল গি কিতা। দেখি, ইনো কিতা করইন। তো দরকার সব দেশর ফ্ল্যাগ আছে, যেমন হয় আফ্রিকার ফ্ল্যাগ। আমরা বাংলাদেশি ফ্ল্যাগ তুকাইরাম, বাংলাদেশি পতাকা কই। ইন্না লিল্লাহি। ও সামনে দেখরাম একটা পাকিস্তানি, যে বড় একটা পতাকা। ইয়াল্লা, বাংলাদেশিটা কই গেল? ইলা জানলে তো আমি একটা লগে লইয়া আইলাম না, কিতা কইন? এরা কই যাইরা? এরা যেনে ছুটলো আমারে লইয়া। ইন্না লিল্লাহ। তো বহুত বড় একটা পার্ক, আমি একটু ঘুরাইয়া দেখাই আপনারারে। পরে দুই জাগা থাকি আইরাম, ইলা মানুষ কিলা ছুটছইন। সামনে দেখি তাও আমি দেখতাম গিয়া। ইয়া। ইয়া মালিক, এই যে মানুষ চড়ছইন, ইনো বড় একটা স্টেজ বান্ধা দেখা যার সামনে। সামনে অনো স্টেজ বান্ধা যার, সকলরে মনে হয় আমি অনো দেখাই আপনারারে দূর থাকি। সামনে অউ যেনে তিনটা খুঁটা দেখরা, অউ অনো স্টেজ বানছইন। Free, free, free Palestine, Gaza, Gaza. আসলে ক্যামেরাত দেখা যার না, ইখানো কিন্তু বিশাল মানুষ। দেখি গিয়া সামনে কিতা। Gaza, Gaza. Network লাগে ঠিক আছে, সবে দেখা যায়। একটু কউক্কা চাইন প্লিজ, আমি কমেন্টেদি খেয়াল কররাম, নেটওয়ার্ক খালি ঠিক আছে নি, অখান কইয়া দিবা। আর ফ্রি ফালিস্তিন লেখউক্কা। নো নেটওয়ার্ক, খাইছে আমারে। পার্কর মাঝখানো মানষে আসলে শরম দিবা দেশ থাকি, কইবা লন্ডনর লাখান জাগাত দুদিন নেটওয়ার্ক থাকে না তে। ইয়া মালিক, ইনো যত মানুষ। আমি আসলে নেটওয়ার্ক আছে নি জানি না, ভিডিওর মাঝে একটা ফটোও তুললাম না। সামনেদি কিতা লাগছে। বমিং গাজা, দেখি এন কিতা কইন। উফ, হেরান অই গেছি। কিন্তু কিতা আমি তো বুঝলাম না, এটা তো সকালে আইছইন, মনে হয় ফই খাইতা, সকালে আইয়া বইও গেছইন। এটা তো দেখি সকাল বইবার লাগি আইছইন মনে হয়। ইন্না লিল্লাহ, খাইছে আমারে। এটা তো সকাল বইবার লাগি আইছইন। কথা লাগি আইলাম নি, ন? ওখানে সব মানুষ বই রইছইন, হেরান অই আইছইন। বুঝছি, বুঝছি। হেরান অই। আলহামদুলিল্লাহ, ভালা, আপনে ভালা নি? জি অয়, জি অয়। যাই হোক, আমরার বাঙালি ভাই সাব একজনরে পাইলাম। ইনো সব দেখতা পাররা। হেরান অইয়া, ক্লান্ত অইয়া বইরা। অনো আইজকে অনকু দাওয়াত দিবা, আগামী তারিখ অকলো কিতা কিতা করবা। Decade after decade, an attempt to drive the Palestinian people out of their territory, to get more settlers in from Brooklyn, settlers who are semi-fascists, who chant slogans denouncing the Arab race, who have learned nothing from what happened to them in Europe. Nothing. দেখতা পাররা ইনো সকল ক্লান্ত অইয়া আইয়া বইছইন। দেখি সামনে গিয়া কিতা। সামনে স্টেজ বানছইন, অউ স্টেজো থাকি মাতরা। This, of course, isn't true. But I'll tell you something, and they don't like hearing it. Every time they bomb Gaza, every time they attack Jerusalem, that is what creates anti-Semitism. Stop it! Stop the occupation! Stop the bombings! And the casual anti-Semitism will soon disappear. The last thing I want to say to you is the global solidarity we have seen has been amazing. So, thank you to the dockers in Italy, in Livorno and Naples. Thank you to the dockers in Livorno and Naples who refused to load weapons on Israeli ships. Thank you to the representative of the Bolivian government in the United Nations Security Council who read out a list of the Palestinian deaths and said to the Security Council, for 70 Nothing to help the Palestinians. No connection as well. As long as necessary. Make some noise! Free, free! Free, free! Palestine! Guys, I want you louder. I want the entire country to hear you. Free, free! Palestine! Free, free! Palestine! Free, free! Palestine! Guys, let's energize you. Let's start again. We're gonna whisper. What do we want? Justice! When do we want it? Now! What do we want? Justice! When do we want it? Now! What do we want? Justice! When do we want it? Now! What do we want? Justice! When do we want it? Now! What do we want? Justice! When do we want it? Now! What do we want? Justice! When do we want it? Now! Free, free! Palestine! Free, free! Palestine! Free, free! Palestine! Our next speaker, MP for Bradford East, a member of Labour's frontbench team, a shadow minister for employment rights. Make some noise for Imran Hussain MP! Friends, we stand united today. এই, আমি যাইগি। কারণ অইলে আমি রেকর্ড করা লাগবো। Oppression and injustice. And we must